హాయ్ అండి. సీజన్ చేంజ్ అయిపోయింది. ఎక్కడ చూసినా దగ్గు, జలుబు. దగ్గు ఇనిషియల్ స్టేజ్లో ఉన్నప్పుడే తగ్గించుకునే మార్గం చెప్పనా? మనకు కావాల్సిందంతా దానిమ్మ అండ్ పచ్చి పసుపు. దానిమ్మ కూడా దానిమ్మ పండు కాదండి, దానిమ్మ తొక్క మనకు కావాలి. ఎలాగో చూద్దామా? ఇలా దానిమ్మ తొక్కని సపరేట్ చేసి బౌల్లో పెట్టుకోండి. 1.5 గ్లాస్ వాటర్ తీసుకొని బాగా మరిగించండి. పచ్చి పసుపుని కాస్తంత, ఎంత సరిపోతుంది, బాగా వాష్ చేసుకొని పీల్ ఆఫ్ చేసేసుకుందాం. చిన్న చిన్న పీసెస్గా కట్ చేసుకుందాం. ఇలా బాగా మరుగుతున్న వాటర్లో పీల్ ఆఫ్ చేసుకున్న పచ్చి పసుపు, ఇంకా తొక్క తీసి ఉంచుకున్న దానిమ్మ తొక్క అండి, ఇలా వేసేయడమే. ఇలా 5 to 10 minutes బాగా మరిగిన తర్వాత స్టవ్ ఆపేసి స్ట్రైన్ చేసేయడమే. కావాలి అనుకుంటే చిన్నపాటి లెమన్ని దీని మీద పిండేయచ్చు, లేదు అనుకుంటే అలా కూడా తాగేయచ్చండి. కలర్ చూసారా? దీన్ని కనుక మనం తాగేయగలిగితే ఇనిషియల్ స్టేజ్లోనే మనము ఈజీగా మన దగ్గుని తగ్గించేసుకోవచ్చు.